ও ভাই, ও ভাই, ভাই, ও ভাই। কিতা বে, আলি চিল্লাছ কেনে রে বাবা? একা জাগাত বইয়া আমরা দুইজনে গপ করিয়ার, ইনো কিতা অইছে? হুনো তে, এখন আমার ঘটনা অইলো আমার বউর ঘরো ভাই অইছে। ইয়া আল্লাহ, আল্লাহ, মাবুদ রে, মাবুদ রে, ইতা কিতা বে? ও বা, বউর ঘরো ভাই অইছে। আল্লাহ, আল্লাহ, তোর বউর ঘরো ভাই না বে, তোর ফুয়া ইগু, ফুয়া না, ফুয়া না। ফুয়া। এই ধরো, যদি আমি ভাই বুঝাইতাম পারি। হ্যাঁ, বউর ঘরো যদি ভাই অয়। তে 100 100 দাও ধর। হ্যাঁ? 100 100 দাও, 100 100। ও ভাই, ও ভাই, আমার গেলা তো। হ্যাঁ। বউর ঘরো ভাই কিলা অইছে আমি বুঝাইয়া কই। হ্যাঁ। তুমিও বুঝিও। আমার অইলো গিয়া ফুয়ার বউ। হ্যাঁ। ফুয়ার ঘর, ফুয়ার বউর ঘরো যদি কুনুগু অয়, তে আমার কিতা লাগে? তুই তো কইলে আমার বউর ঘরো ভাই। আমার বউ জানি, আমার ফুয়া অইলে, এই গুলাম বাচ্চা, আমার যদি ফুয়া অয়, হ্যাঁ। আমার ফুয়ার বউ যদি অয়, তে আমার বউ নানি? হ্যাঁ। তে আমার বউর ঘরো যদি ফুয়া অয়, তে বউর ঘরো যদি ফুয়া গো, তে আমার ভাই নানি? দাদা ডাকবো, আমার ভাই নানি? কিতা রে, সিধা। এখন 100 টেকা কই গে? এখন দিবে গুলাম বাচ্চা 100 টেকা, দে। দে, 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 100 টেকা দে, আমি জিতি গেছি, দে। আল্লাহ, দে, গুলাম বাচ্চা। 200 টেকা আসবে নি, আর কাম নাই রে। 100 টেকা দিলা, দিলা। বন্ধুরা, আরে তোর এই যে 100 টেকা খুয়াইলাম। আমি কইছি আমার বউ, আমার চাও। আমি কইছি আমার বউর ঘরো ভাই অইছে, নানি? এখন তো আমি বুঝাই দিছি, এর লাগি আমি 100 টেকা পাই দিছি। ওই দেখউক্কা, দর্শক। এখন বুঝছো নি? যদি আমার ফুয়ার ঘরো যদি, ফুয়ার বউর ঘরো মাথার মাঝে আইছে না রে বাবা। আমার বউর ঘরর ভাই কইতে আমি কই বউর ঘরর ভাই অইবো গেলে কিন্তু ফুয়া অইবো। এখন ঘটনা অইলে আমার ফুয়ার বউর ঘরো যদি আমার ফুয়ার বউর ঘরো যদি হুরুতা এগু অয়, ফুয়া এগু অয়, তে আমার তো ভাই, আমার বউর ঘরো ভাই অইছে। ঠিক না নি? ওই যে রে বাবা, তোর অত জ্ঞান আল্লায় দিছইন, ইখান তো আমি আগে জানি না। এখন দর্শক বুঝছইন নি? Like, comment, share, subscribe করবা। আল্লাহ হাফিজ।